โมทนาบุญนำ ในความพากเพียรวิริยะอุตสาหะ ที่จะเฮ็ดคุณงามความดี เฮ็ดในทานศีลภาวนา เพิ่นบอกว่าทาน 100 เทื่อก็บ่เท่าการรักษาศีลมื้อหนึ่ง เพิ่นบอกไว้นะ ทานรักษาศีล 100 มื้อก็บ่เท่าได้ความสงบสมาธินั่นน่ะ เฮ็ดสมาธิเข้าดูๆ ก็บ่เท่าได้ปัญญา เฮาสิเลือกเอาจั่งใดล่ะ แต่ก็เฮ็ดทุกอย่างเด้ ไอ้ที่เว้าอยู่นี่บ่แม่นว่าถิ่มกันนี่ บ่แม่นว่า โอ้ อันนั้นเฮาบ่เฮ็ด เฮาบ่ทันก็ได้นั่นนะ เฮา อย่างเดียว เฮาเฮ็ดอันหนึ่งอันเดียวบ่ได้ คือมือห้านิ้วนั่นน่ะ ยาวสั้นบ่เท่ากัน มันว่า แต่ก็ต้องใช้รวมกันนั่นน่ะ บ่แม่นว่าใช้นิ้วเดียวเด้ ใช้นิ้วเดียวหิ้วของนี่มันก็พอได้อยู่ แต่ว่าใช้ทนได้โดนบ่คือมือเฮาเด้ แม่นบ่ สิว่าเอกเป็นนิ้วโป้ดีนั่นนี่ดี เฮ็ดก็คือยังบุญชำระนี่แหละ บุญชำระเพิ่นเว้าไว้ การชำระล้างอิหยังทุกสิ่งทุกอย่าง บ้านเฮาก็ว่าชำระก็คือการทำความสะอาดนั่นแหละ อันทำความสะอาดจิตใจเฮาก็คือการให้ทาน การเสียสละ การเสียสละบ่เอาเปรียบซึ่งกันและกันนั่นแหละ เพิ่นแนะนำไว้บุญที่เดือน 12 นี่มันมีทุกเดือนทุกเดือนนั่นแหละ แต่ว่าเพิ่นก็เฮ็ดไว้บุญเดือน 7 นี่ บุญเดือน 7 เริ่มตั้งแต่ขึ้น 1 ค่ำมานี่ ไปจนฮอดพุ้นละ ฮอดแรมบ่ ไปปิดแรมเนาะ ดับโลด ก็แล้วแต่หมู่บ้านได้สิเฮ็ด สิเอาขึ้นก็ได้ สิเอาแรมก็เฮ็ดนั่นนะ บุญเดือน 7 เฮ็ดไป ก็เฮ็ดให้เพื่อให้หยังล่ะ ก็เพื่อเตรียมตัวนั่นแหละ เขตบ้านนอกเฮาก็ว่า ก่อนสิลงไฮ่ลงนานั่นล่ะ พอเดือน 7 เดือน 8 เดือน 6 เดือน 7 เดือน 8 นี่ฝนมันตกโฮยแต่เก่านั่นนะ เพิ่นว่าให้เตรียมตัว เฮ็ดอิหยังก็ให้มีเตรียมตัว ให้เตรียมห่อข้าวไว้นั่นล่ะ เพิ่นว่าทำความสะอาดเบิ่ง เพราะว่าก่อนสิลงไฮ่ลงนาแล้ว เฮ็ดงานมาแล้วมันเมื่อยมันล้า มันบ่ใคร่อยากได้มามีเวลามาปัดมากวาดเด้ แม่นบ่ยาย ยุคซุมื้อบ่แม่นว่าอันไปนั่น ผู้ลางคนก็ไปนอนนาเลย เพราะความสะดวกสำบายไฟฟ้าก็มีอยู่ไฮ่อยู่นาแม่นบ่ มันก็ปรับเปลี่ยนไป บางคนก็ปิดบ้านไปเลย ปิดบ้านเลย ไปนอนนาเลย เฮ็ดนาแล้วก็จั่งขึ้นมาก็มี บางทีก็สลับปรับเปลี่ยนในการพักผ่อน เปลี่ยนไปนอนเฮือนแหน่ ไปนอนนาแหน่ นั่นน่ะ เพิ่นให้ชำระจิตชำระใจ ประเพณีเฮาเฮ็ดไว้ แต่ก็เว้าสู่กันฟังซื่อๆ ดอกว่า เฮ็ดไว้ เพิ่นเอาเครื่องหมายมาเฮ็ดไว้ก็ ในบ้านเฮาก็มีกะต่า กะต่า ถือกะต่ามาก็มีหินมีหยังแหน่ มี เพิ่นเอิ้นว่าอิหยังนะ แนวเลี้ยงผีแหมยาย มันเป็นธง ธงกลม ธงเหลี่ยม ธงหยังแล้วแต่น่ะ นั่นล่ะ เพิ่นเอิ้นว่า เอา เอิ้นผี รักษาผีเฮียนไว้ บูชาผีเฮียนไว้นั่นนะ ไล่ผีป่าเข้าไปในโพงในป่าไว้ อย่าให้แต่ผีป่าเข้ามาเฮียนมาซานหลายนั่นนะ มันปรับมันแก้กัน เพิ่นว่าให้ทำความสะอาดแหน่ เฮียนน่ะ อย่าให้มันฮกหลายนั่นนะ เฮ็ดให้เฮียนมันสะดวกสำบายนั่นล่ะ เฮ็ดให้เฮียนมันสะอาดสะอ้านนั่นล่ะ เพิ่นจั่งเอิ้นว่าชำระ เฮ็ดให้มันสะอาดสะอ้าน ร่างกายเฮาหมู่นี้ จิตใจเฮาก็มันสะอาดสะอ้าน เพิ่นจั่งเอาเครื่องพวกหมู่นี้นี่มาให้เฮาเบิ่ง มา เพิ่นเอาหินมาไว้นี่เป็นเครื่องหมายของศีลนี่ เพื่อให้เป็นการรักษาศีล ให้จิตใจมันหนักแน่น ละบาป บำเพ็ญบุญ เพิ่นว่า มีแต่อยากได้แต่บุญในบ้านเฮา แต่ว่าเฮ็ดบุญบ่ละบาป คันว่าเฮ็ดบุญยามใด ปลาตายหมดสาก็มี ผู้ลางเฮียน บ่มีแนวเลี้ยง นี่ยากนี่ ก็สืบกันมาผิดๆ จังซี่ล่ะ เฮ็ดมาบางทีก็ตะกี้ตะก่อนก็ว่า พากันฆ่างัวฆ่าควายเนาะ ก็ว่าเป็นบุญยามใด ก็ว่าเป็นบุญยามใด หัวงัวหัว ขนหัวงัวหัวควาย ขนหัวลุกหมดแล้ว ตายคักๆ กู มันต้องเป็น เฮ็ดสืบๆ กันมาอยู่ เพราะว่านี่ล่ะ เฮ็ดพวกธงพวกหยังหมู่นี่ พวกเครื่องที่เพิ่นเอามาเฮ็ดไว้เป็นขาวดำขาวแดงหมู่นี่ เพิ่นสอนเรื่องธรรมะเด้ สอนเรื่องตา หู จมูก ลิ้น กาย ใจนี่แหละ เบิ่งรูป เบิ่งเสียง เบิ่งกลิ่นเนี่ย ดมกลิ่นเฮานี่ล่ะ เพิ่นแต่ง จิตมัน จิตสังขารมันปรุงแต่ง บางทีมันก็ไป อดีตแหน่ ไปอดีตส่วนใหญ่น่ะมันก็ไปสันเรื่องของสัญญา ปรุงเอาไปเรื่องของสัญญา ดึงเข้ามานำแหน่ ปรุงไปอนาคต มันก็ปรุงขึ้นไป จินตนาการความสร้างสรรค์ เพิ่นว่าจิตใจเฮาเฮ็ดจั่งใดจั่งสิเข้าถึงความสงบได้ จั่งสิเข้าสู่ศีลสู่ทานได้ อย่าปรุงมันหลาย คันปรุงมันก็ปรุงให้มันมีกรอบ เห็นบ่ เพิ่นเอาเฮ็ด เพิ่นเอิ้นหยังอะ เอากาบกล้วยมาเฮ็ดกรอบไว้ เห็นไว้ เห็นบ่ เด็กน้อยเกิดตะกี้ตะก่อนนี่ เพิ่นเปียงคือยังเอาเด็กน้อยมาใส่เป็นอุบาย เฮ็ดใส่กระด้ง ชีวิตให้มันมีขอบมีเขต เฮ็ดให้มันมีเครื่องหมาย เอาเสาธงไปตักไว้ แนวเพิ่นสอนไว้น่ะ มีแต่ธรรมะเด้ยาย แต่ว่ามุมมองของเฮาน่ะ มันบ่แม่นมุมมองแนวนั้นเด้บัดนี้ ข้อยคิดพ้อมุมมองอันแนวนี้เอาไปเลี้ยงผีตาแหดเนาะ บ่คิดจ้ะ ผีไปตัวผี เออ เพราะว่าหนึ่งบ่ค่อยมีผู้ใดเอาธรรมะซุมื้อนี้มาเว้าสู่ญาติโยมเขตบ้านเฮานี่ มันเลยเป็นพิธีกรรม การเฮ็ดบุญชำระชาวบ้านเฮานี่ เพิ่นเปียงคือยังจองสายมื้อนี่ สายสิญจน์สายหยังเปียงคือยังดึงอ้อมบ้านอ้อมเมืองไป มีเงินหลายแต่บ่คือไปหาซื้อสายสิญจน์มาจอง คือแม่นเฮ็ดหยัง เพิ่นเฮ็ดอุบายไว้ให้ฮักกัน ให้มีความเมตตากรุณามุทิตาอุเบกขาร่วมกัน คนเฮามันชีวิตมันชั่วเจ็ดทีดีเจ็ดหน บ่ให้ทะเลาะกันนั่นล่ะ ให้เบิ่งแยงใส่กัน ให้ฝากบ้านคือตะกี้ตะก่อนว่า ป้าข้อยสิเป็นหนี้จะเข้าฝากบ้านแหน่เด้อ เออ ว่าซั่น ก็หมดมื้อหมดเว็นนี่ล่ะ เอาเชือกผูกไว้เด้ล่ะ ตะกี้มันบ่มีกุญแจเด้เนาะ เอาไม้ขัดไว้ก็ได้ ตะกี้ เพราะหมาบ่ได้ไปลุยเข้ามาซื่อเด้ เดี๋ยวนี้มันบ่มีดอกยาย มันเจ้าสิใส่จักลูกกัน ฮอดกล้องพุ้น บางทีแม่นบ่ มันบ่อยากอยู่เด้ คันหมู่มันสิมาเอา เฮาก็เบิ่งเอานั่นล่ะ ไอ้ที่เพิ่นบอกว่าบุญชำระ ชำระจิตใจนี่เพื่อหยัง เพื่อบ่เอาเปรียบกัน สังคมเฮาอยู่กันด้วยความอนุเคราะห์สงเคราะห์กัน แต่เฮาบ่มาเฮ็ดกันน่ะนะ เดี๋ยวนี้เริ่มบางหมู่บ้านน่ะเริ่มหายไปเลยเด้ บุญชำระนี่ยาย คันเฮาบ่พากันสืบต่อ หน่อต่อแนวไว้ แนวดีๆ เฮ็ดเว้าสู่กันฟังไว้นี่ เฮาสิบ่เข้าใจเรื่องทานเรื่องศีลภาวนาเลย เฮ็ดเรื่องพวกนี้ มีหยังก็แนะนำกันนั่นล่ะยาย เว้าให้เป็นข้อคิดง่ายๆ เรื่องง่ายๆ เรื่องบ้านเฮาที่อยู่ร่วมกัน เฮ็ดจั่งใดมันจั่งสิฮักกัน เฮ็ดจั่งใดจั่งสิเข้าใจ แม่นเฮาเฮ็ดว่า สักแต่ว่าเฮ็ดซื่อๆ ก็บ่แม่นน่ะนะ เฮ็ดเนาะ ต้องอธิบายสู่ลูกสู่หลานไว้นำหลังแหน่ เอาก็โมทนาบุญนำ ฝากข้อคิดไว้ให้คิดนำ